Lucky. Welcome back to our channel. Weekend in Quebec City వెళ్ళామని చెప్పాను కదా. అక్కడ Montmorency waterfalls ఉంటుంది. అది బెస్ట్ టూరిస్ట్ attraction in Quebec City. It almost 1.5 times taller than Niagara Falls. Niagara Falls కాకుండా దానిపైనే ఒక కేబుల్ బ్రిడ్జ్ ఉంటుంది. దానిపైకి కూడా ఎక్కాము. పైన నుంచి అయితే వ్యూ మాత్రం చాలా అమేజింగ్ ఉంది. ముందే చెప్పినట్టుగా దీనికి హైక్ చేసి ఎక్కచ్చు. అలానే దగ్గరకి 487 స్టెప్స్ కూడా ఉంటాయి. అక్కడ నుంచి వ్యూ చాలా బాగుంటుంది. మేము వెళ్ళలేకపోయాం ఎందుకంటే టైం లేదు. ఈ వీడియో మీకు నచ్చితే లైక్, షేర్, సబ్స్క్రైబ్. నెక్స్ట్ వీడియో